이건 직원들에게 유리한 상황 같아요. 이 상황을 대체를 제압하는 데 이용할 수 있을지도. 그대는 어디까지 가고 있을지. 제대로 해. 내가 죽어버리면 날이 다 터졌네. 나를 나쁜 세피라로 만들려는 거야. 슈즈님 디멘션確認。至急対処お願いします。 난 아이도 이 상처를 기억할지. 囚人の皆さんには近づきます。私、皆さんのことを信じています。 그대는 어디까지 가고 있을지. 정말 까다로운 놈들은 아닌가 보네. 囚人が退却できませんでした。あ、ダンテさんには囚人を蘇生できる能力がありましたよね。 그대는 어디까지 가고 있을지. 돌아올 가있으면 못 떨어진다. 그대는 어디까지 가고 있을지. 완료. 돌아올 가있으면 못 떨어진다. 시리니엘. 큰 거 하나 쓸란게. 이제 손 깨지 말어야. 그대는 하루의 세이지. 파도가 밀려드는구려. 이야, 하고 나온 게 이짝도 달아오르는구만. 그대는 어디까지 가고 있을지. 좋구려.
하나 쓸란게 영상으로 이제서 남기면 깨지 다른 말아야. 사람에게도 도움이 될지도 몰라. 그대는 어디까지 가고 있을지. 완료. 호랑이를 잡으려 그랬으면 누구도 잡아 맥힐 각오를 했어야지.クリンバスカンパニーの皆さん、この勢いに乗って勝ちに行きましょう。그대는 어디까지 가고 있을지. 돌아볼 거 있으면 못 떨어진다. 헤르메스의 의지. 파도가 밀려드는구려. 여기까지 온 것도 지난 일이다. 이 일이라면 그 칼을 싸게 뽑아놔야지. 완벽하게 수행되었지 않은가. 하지만 아직 기회가 있구려. 그렇다면 여전히